이런 시기가 극복을 할 때에는 조금 시간이 걸릴 것 같습니다. 그래서 제가 여러분들한테 억지로 뭐 60개억 할부 이렇게 해서 이런 차를 구입하지 마시란 얘기예요. 여러분들이 여유가 있을 때 그럴 때 하시는 거지, 여러분들이 여유가 없는 상태에서 이 차는 남들한테 보여주고 싶어서 내가 자랑하려고 하는 차가 아니에요. 남들한테 자랑하려고 하는 차는 이런 차를 사시는 게 아니라 있어 보이는 차를 사시는 게 맞고요. 이 차는 이제 남들한테 자랑을 하기 위한 차가 아니라 내가 내 투자한 만큼의 만족도를 뽑을 수 있는, 나를 즐겁게 해주는 펀카예요. 나의 취미생활을 위해서, 나의 여가 활동을 위해서 구입하는 그런 차량이 맞습니다. 근데 이런 차량들을 그렇게 무리해서 사시는 거는 저는 아니라고 봐요.